New member, sorry, mayor যে আমরার টাওয়ার হ্যামলেটসের, তাইনের মানুষে কইরা যে জন বিগসের সময় লেবার পার্টি বন্ধ করছে। আর এখন লেবার পার্টি কইর যে তাইন অখন আইছইন, তে তাইন আবার করইন না কেনে? তাইনের তো ম্যানিফেস্টোত আছিল, তাইনের একটা কমিটমেন্ট কমিউনিটি দেওয়া যে তাইন আইলে ক্ষমতা তাইন বাংলা সার্ভিসটারে আবার বেক আনবা। দেন এখন কেনে তাইন আবার লেবার পার্টিরে দুষরা? আসসালামু আলাইকুম, আমরার সিলেটি অনলাইনের পক্ষ থাকি আমার আমিনুর ভাইরে অসংখ্য ধন্যবাদ আমরারে সুযোগ কইরা দেওয়ার লাগি। আমি একটা কমিউনিটি, একটা very very sensitive issue লইয়া আজকে একটু 5টা মিনিট আমরা মাততাম চাই। যেটা অইলো যে আজকে আমরা অনেক বছর ধইরা, স্পেশালি আমি লাস্ট 20 ইয়ার্স ধইরা আমি এই যে বাংলাটা কিভাবে আমরার বাইচ্চাইনরে শিক্ষা দেওয়া যায়, কারণ আপনে যে সময় আপনার নিজের ভাষার প্রতি আপনার সম্মান থাকতো না, আপনার নিজের জাতিসত্তা, নিজের আইডেন্টিটি, নিজের রুটস সম্পর্কে আপনার জানা থাকতো না, সম্মান থাকতো না, আপনার কিতা, ইটার ভ্যালু আপনে দিতা জানতা না, দেখা যাইবো যে আপনে উইক থাকবা। হ্যাঁ, একটা আজকে আমরার যে জেনারেশন আপনে দেখইন, তারা কিন্তু ভেরি উইক। একটু আগে আফায় একটা প্রসঙ্গে কইলা যে আমরা যেলা মাতরাম, আমরা যেলা একটা জিনিস কমিউনিটিত ইনভলভ, ইভেন তো আমরার ওই আব্দুল্লাহ ভাই যে ইনভলভ, তারা বিকজ তারা স্ট্রং রিয়ে, তারা যে একটা রিয়ে পাইছইন, এটা ভেরি স্ট্রং। হয়তো বা তারা বাসার থাকি শিক্ষাটা পাইছইন, তারারে দেশো লইয়া যাওয়া অইছে, তারা দেখছইন, তারার পরিবার, আত্মীয় স্বজনর লগে মিট করছইন, এর লাগি তারার একটা বন্ডিংটা ভেরি স্ট্রং। তারা দেশর লাগি কাজ কররা। আজকে আমরার জেনারেশনর কথা চিন্তা করইন, আমার কথা অইলো, আমরা কমিউনিটি তখন বেশি, মানষে একটা কথা কয় না নি যে বেশি মুরব্বি ঘর নষ্ট। তা আমরা দেখইন এখন এমপিস আছইন, কাউন্সিলর্স বড়া, আমরা মেয়র, আমরার কমিউনিটি, কিন্তু দেখা যায় আমরার যে কিছু সেন্সিটিভ ইস্যু আছে, কমিউনিটির ডিমান্ড আছে, ওগুলারে দেখা যায় তারা নিজের পারপাস সার্ভ করার লাগি, নিজেরে এস্টাবলিশ করার লাগি, নিজে মানে কমিউনিটির কাছে কিংবা ওয়েস্টার্ন কমিউনিটির কাছে ভালা অওয়ার লাগি, তারার কলিগস, তারার জবরে মানে এস্টাবলিশ করার লাগি, স্ট্রং করার লাগি, তারা আমরার যে ডিমান্ডটা সার্ভ কররা না। সো ওই ইস্যুটা আমি চাই তুমি ও 5টা মিনিট ভিডিওটা আমরার তোমার অনলাইনো দিও। আমি চাই আমরার কমিউনিটির মানুষে দেখতা, আর তারা আমরারে সবে আরও বেশি আগাইয়া আইতা, আমরারে সাপোর্ট করতা। আমি চাইরাম, আমি স্টাডি লইয়া বিজি আছলাম last couple of months, I was extremely busy with my study. তো আলহামদুলিল্লাহ আমি লাস্ট উইক আমার ফিনিশ অইছে এক্সাম, কিংবা আমার যে অ্যাসাইনমেন্টগুলো আমি সাবমিট করিয়া এখন চিন্তা করছি আমি আর কিছু করি আর না করি, হয়তো বা আমি লেবার পার্টির কিংবা অন্য পার্টির ক্যাম্পেইনো যাইতাম পারতাম না, অতটা হেল্প করতাম পারতাম না, কিন্তু আমি ওই ইস্যুটা রেইজ করতাম চাইরাম এখন আবার, যেহেতু আমরা অতদিন এই ইস্যু লইয়া মাতছি যে আমরার বাংলাটা, আমরা যে আগে যে সিস্টেমটা আছিল আমরার কমিউনিটিত, আমরার বাংলা ভাষাটা কিংবা community language service যেটারে কয় মাদার টাং, ওটা আবার আগের সিস্টেম মতো আইতো, প্রত্যেকটা স্কুলো জিসিএসই সিস্টেম থাকতো, এ লেভেল থাকতো, ডাজন্ট ম্যাটার। যদি সামনে চায় নিত নিব, চায় নিত না নিত নায়, এটা তারা up to them, প্রত্যেকটা প্যারেন্টস, প্রত্যেকটা বাচ্চার উপরে নির্ভর করে। কিন্তু ওই সুযোগগুলো আমরার স্কুলো আবার আইতো, আগে যেলা আছিল। আমার মেয়ে GCSE double A star পাইছে, আমার মেয়ে ডবল 98 কইরা পাইছে, reading, writing, speaking, listening, চাইরোটাত তাই 98, 98 চাইরোটাত পাইছে। চিন্তা করইন বাংলা, কারণ আমি ছোটো মানতে আমার বাচ্চাইনরে আমি সব সময়, ইভেন তো আমার কমিউনিটিত, আমার স্কুল একটা চালাইতাম, এখন কয়েকদিন ধরে প্যান্ডেমিকের পরে বন্ধ করন লাগছে, because of আমার যে রিক্রুটমেন্ট ওগুলা, রিসোর্স মেটেরিয়ালসগুলো আমরা টাওয়ার হ্যামলেটসে প্রোভাইড করতো। আগে টাওয়ার হ্যামলেটসে বাংলা কিতা ল্যাঙ্গুয়েজ সার্ভিস আছিল, তো এখন তো বন্ধ হওয়ার পরে, প্যান্ডেমিকের পরে আমার টিচার দুইজন আছলা, টাওয়ার হ্যামলেটস থাকি বন্ধ অই গেছে। এরপরে ওই যে মেটেরিয়ালস রিসোর্সগুলা বন্ধ অই গেছে, that's why আমরা বন্ধ রাখিলাইছি। তদ্রূপ আমি নায় খালি, আমরার কমিউনিটিত 39 কমিউনিটি স্কুল আছিল, সবগুলা বন্ধ অই গেছে। New member, sorry, mayor যে আমরার টাওয়ার হ্যামলেটসের, তাইনের মানুষে কইরা যে জন বিগসের সময় লেবার পার্টি বন্ধ করছে। আর এখন লেবার পার্টি কইর যে তাইন অখন আইছইন, তে তাইন আবার করইন না কেনে? তাইনের তো ম্যানিফেস্টোত আছিল, তাইনের একটা কমিটমেন্ট কমিউনিটি দেওয়া যে তাইন আইলে ক্ষমতা তাইন বাংলা সার্ভিসটারে আবার বেক আনবা। দেন এখন কেনে তাইন আবার লেবার পার্টিরে দুষরা, which is absolutely right. কারণ আপনার কাছে এখন পজিশন, আপনে জান প্রাণ দিয়া চেষ্টা করতা, যেহেতু ইনো একটা বিগ ডিমান্ড আছে। ইভেন তো আমরা বিশ্বাস করবা নি ভাইসাব, অল টুগেদার মনে হয় 39, 29 স্কুল থাকি আমরা 2016-ও, 14, 16-ও আমরা সাবমিট করছি টাওয়ার হ্যামলেটসও বহুত সিগনেচার, লাইক কত হাজার সিগনেচার আছিল যে প্যারেন্টসরা সাইন, মনে হয় 20, 30, আমি এক্স্যাক্টলি আমার মনো নাই, বাট আমরার প্যারেন্টসরা চাইছইন। আমি নিজে 18টা স্কুলের সিগনেচার লইয়া একটা স্কুল থাকি 200, 250 সিগনেচার আমি নিজে গিয়া স্কুলের সামনে উবাইয়া উবাইয়া আমি সিগনেচার লইয়া লইয়া আমি একলা করছি 18টা স্কুলের। তারার কাছে এখনো আছে, কাউন্সিলও তারা তুকাইলে, আমি সামনে কইরাম, তারা তুকাইলে পাইবা। আমি আমার Voice to Women and Children সেন্টারের কিতার থাকি আমি দিছি। এরপরে I used to work with, কিতা, ওই যে আমরার শাহনূর খান ভাই, তারপরে আমরার ওই গুলাম মর্তুজা সাব, তারপরে আমরার হান্নান সাব, হ্যাঁ, হান্নান স্যার, তারার লইয়া আমি কাজ করছি, Campaign for Bangla in Mainstream Primary School। So আমি চাইরাম, আমার একটুই আপনারার কাছে একটা হাম্বল রিকোয়েস্ট, আপনারা please, please, please সবে দেখুন, অত কমিউনিটি আমরার আউটসাইড থাকি আইছইন, ইটালি, জার্মানি, বিভিন্ন জায়গার থাকি আমরার ইখানো আইছইন, ইউরোপ থাকি আইছইন। তারা আওয়ার একটাই উদ্দেশ্য, তারা আওয়ার একটাই উদ্দেশ্য যে আমরার বাইচ্চাইন্তরে ভালা এডুকেশন দিতাম। বুঝরা নি আফা? কারণ তারা ইখানো মসজিদের সিস্টেম নাই, একটা বাংলা শিখানোর কোনো সুযোগ সুবিধা নাই। That's why তারা আছইন। আমি ও প্যারেন্টস যারা, তারারে আমি কইরাম, আমি জানি most of them আপনারা নন সিলেটি, সিলেট ডিস্ট্রিক্ট, বাইরের ডিস্ট্রিক্টের, ডাজেন্ট ম্যাটার। আপনারার পারপাস কিতা, আপনারার উদ্দেশ্য কিতা, আপনারা কেনে আইছইন London? Because of আপনারা বাইচ্চাইন্তরে একটা ভালা এডুকেশন দেওয়ার লাগি। আর ভালা এডুকেশন ঠিক আছে, আপনারা আইন্না স্কুলো দিলাইছইন, হ্যাঁ, আমরার স্টেট স্কুলো দিছইন, which is absolutely fine, very nice। আপনারা একটা ভালা সুন্দর একটা স্কুলো দিছইন, কিন্তু পাশাপাশি আমরার ওই যে আমরা আজকে একটা কিতা, মা মারা গেছে, তার কি শোক, মুসলমান তো, কিন্তু বাইচ্চাটায় বুঝে না মা মারার পরে যে জানাজা দিতে হয়, বাইচ্চায় ডিনাই করে, বাইচ্চায় চাইছে না, মানে জানাজাই অইতো, হে বার্ন করতো চাইছে, হ্যাঁ, ইয়ে করতো, ক্রিম কইন্নানি ওটারে, ওই যে ক্রিমেশন করতো চাইরো। তো ও দেখুন চাইন, কারণ because lack of তার education, Islamic knowledge, হে ইসলাম সম্পর্কে তার ধারণাই নাই, কিন্তু হে মুসলমান। আপনে চিন্তা কররা নি ভাইসাব বিষয়টা, ইগুলা আমরা বুঝতে অইবো। আমরার বাইচ্চাইন্তে যে, ওই যে আমরার বাইচ্চাইন্তে এখন বিয়া শাদি অইতো চায় না, বা কিতা প্যারেন্টসরাও বাইচ্চাইন্তে ডরাইন, উদাসীন। তারা বাইচ্চায় মনে করইন, "হায় রে বাবা, আমার বাইচ্চা তো ইংলিশ জানে, একটা হাইলি এডুকেটেড অই গেছে, হাই লেভেলো পৌঁছি গেছে, আমি এখন আমার বাইচ্চারে ডরানি লাগবো।" আপনে কেনে ডরাইতা? আপনার বাইচ্চার লগে ভালা একটা সম্পর্ক রাখবা, আপনে স্ট্রং থাকবা সব সময়। মাতবা যে না, আমরা বাঙালি, আমরা মুসলমান, আমরার বিয়া একটা অ্যাপ্রোপ্রিয়েট টাইম আছে। হ্যাঁ, ও সময়ের ভিতরে বিয়া অইতে অইবো। আর তুমি এই লিভিং টুগেদার রিলেশনো থাকতে পারতায় না, ইটা আমরার ইসলামে হারাম কইছে। তো ওই শিক্ষাগুলা ইটা স্কুলো দিত না, স্কুলো শিখায় তারারে তারার মতো চলার লাগি। কারণ যেভাবে আজকে দেখুন আমরার আস্তা দুনিয়াত মুসলমানরা যেভাবে সাফার, আর কেনে সাফার, কারণ আমরার ইমানের দুর্বলতা। আমরা, two be honest, আমরার খালি আমরার জেনারেশন নায়, বহুত আগ থাকিউ ওলা আইছে যে আমরার যে নিজের একটা ভ্যালু, নিজের একটা সেলফ রেসপেক্ট, নিজের একটা ইয়ে, ইটা আমরা খুয়াইলারাম আস্তে আস্তে। Because of আমরা মনে করি যে তারাউ বেস্ট, হ্যাঁ, আমরা কিচ্ছু নাই। That's why আমরা ওটাই তো, ও আজকে বাইচ্চাইন স্কুল থাকি তো ওটাই শিখের। তো ইন ফিউচারও, like, in 20 years, 30 years পরে কিতা অইবো সিচুয়েশন? কারণ আমরা ইচ্ছা কইরা, আমরা তো অন্তত আপনারার মতো যারা, আমরা যারা আছি একটু সচেতন মানুষ, প্যারেন্টস যারা আছে, আমরা তো অন্তত ট্রাই করতাম যে আমরার বাইচ্চাটাইন্তরে যাতে একটু অইলেও সঠিক পথো থাকে, ঠিক না? ইংলিশ শিখউক স্কুলো গিয়া, ডাজেন্ট ম্যাটার, ইটা তো ভালা। আমার শিক্ষার উপরে আমার কুনু ইয়ে নাই। আমি সব সময় সবরে এনকারেজ করি যে শিক্ষিত অও। শিক্ষা অইলো তুমার সবচেয়ে বড়, মানে, ইয়ে, সাকসেসের, মানে, কিজ, মানে, তুমার যে একটা লাইফো তুমি সাকসেস করতে অইলে তুমার শিক্ষাটা ভেরি ইম্পর্টেন্ট। তুমি যদি শিক্ষিত অও, আর তুমার ধরিলাও 50%, 70% তুমার আগুয়াই গেলায়, তুমার লাইফের একটা ইয়ে, সাকসেসও। এরপরে দেখা যায় ওই যে ফ্যামিলির শিক্ষাটা, ইসলামিক শিক্ষাটা, বাংলা শিক্ষাটা। তো আমার যে মেইন মোটিভ আজকে, মেইন যে উদ্দেশ্য, ওইটা অইলো যে আমি আমার কমিউনিটির লিডাররা, ধরিলাইন আমরার এমপি, হ্যাঁ, এমপি আমরা কইলাই আমি যে আমরার এমপিরে আমরা কিন্তু তিন চাইরবার ধইরা বানাইরাম, প্রত্যেকটা টাওয়ার হ্যামলেটসের যে তিনটা, লাইম হাউস এমনি আছে, বেতনাগিরি স্টেপনি অখন অইছে, আগে আছিল বো, আমরা বানাইরাম, কিন্তু কেউ আমরার ইস্যুটারে রেজ কররা না। আমি মনে হয় 10টা ইমেল দিছি ভাইসাব, আমার ই বাংলা প্রসঙ্গে, আমরার ক্যাম্পেইনের প্রসঙ্গে, কেউ একটা রেসপন্ডও করছইন না। কেউ একটা রেসপন্ডও করছইন না। ইমেল তো একটা আছে না নি যে, আচ্ছা, তুমি কইছো, দেখা যায় বিভিন্ন সময় তারা মিটিং মিছিলো যাইন, কমিটমেন্ট কইরা আইন, ও দিমুনে, অইবোনে, করমুনে, কিন্তু আপনে দেখইন এটার রেজাল্টটা কিতা, আউটকাম কিতা, আফা দেখইন। টাওয়ার হ্যামলেটসও আগে আছিল, জিসিএসই এ লেভেলের সিস্টেম সব আছিল, কিন্তু এখন একটা স্কুলো বাংলা নাই। ইম্পর্টেন্স দেওয়া অর না। দেওয়া অর না। তারা মনে কররা ও সিলেটি জানের বাচ্চায়, আর বাসাত ঘরো মায় বাপে হিকাইলার সিলেটি, সব প্রেশার মা বাপের উপরে। মা বাপে এমনি কামও করতো, রানতো, রুজি কইরা আইনা দিত। মা একজনে হারাটা দিন, কত প্রেশার, কত ট্রমাটাইজ যার মাথার উপরে দি, কত কিছু ইয়ে করন লাগে। কারণ ই দেশো আফা একটা মানুষে এক কাপ চা বানাইয়া দেওয়ার নাই, ও মায়ই হারা দিন করন লাগে। মায়ই ওই রানলো মায় রানতো, tidy, washing up করলো মায় করতো, ঘর টাইডি করলো মায় করন লাগে, কাপ চা খাইতো চাইলেও মায় বানাইয়া দেওয়ান লাগে, নাস্তা বানাইলেও মায় বানানি লাগে, বুঝছো নি কোনটা কইরাম? এখন দেখা যায় তারা কয় মায় কেনে শিখায় না, এটা অইলো মা বাপের দায়িত্ব। বাপরে পাইতা কয়, বাপরে পাইতা কয়, কয়জন বাপ আছইন আমরার কমিউনিটিত ঘরো গিয়া বাচ্চারে 5 মিনিট বইয়া সময় দেইন? আমারে আপনে কইন, আপনে আপনার বুকো হাত দিয়া কইন, কয়জন মানুষে? এটা তো নাই। খুবই কম আফা, খুবই কম। আচ্ছা, আমি আর লম্বা করতাম চাই না, আমার একটা লাস্ট মেসেজ ওটা থাকবো, ভাই অবভিয়াসলি শেয়ার করলে আপনারা দেখবা যে আমরা আসুন সবে মিললা আমরার কমিউনিটিত, আমার লাগি না, এটা আমি আমার লাগি কই না, আমার বাচ্চাইন আলহামদুলিল্লাহ বড় অই গেছইন, তারার আর লাগতো নায়। আলহামদুলিল্লাহ, তারা যে শিক্ষা পাইছে, I think তারা তারার লাইফ চালাইয়া যাইতে পারে। আমি দেখছি end of the day আমার বাচ্চাইন্তে আমি কিতা করি ওটাই ফলো করে, আমি যেটা মাতি ওটাই কিতা, আমি যেটা রান্ধি তারা ওলাউ রান্ধে, কয় পয়লা কইবো আম্মু ওটা অইছে না, ওটা অইছে না, ওলা করে না, তারা চায় ইংলিশ স্টাইলে। কিন্তু end of the day আমার ফুরিরে দেখছি ও জিনিসটাই করে, মানে আমি যেটা তাইরে শিখাইছি। তদ্রূপ আপনারা, আপনারা বাচ্চাইন্তে মোস্ট ইম্পর্টেন্ট অইলো আপনারা বাচ্চাইন্তরে সময় দেইন, ঘরো থাকবা যতখান পারইন, বাবা মা, কারণ দুজনের উপরেই দায়িত্ব। একটা বাচ্চা যে খালি মায় পালতো, মায় ইয়ে করতো না, এটা নায়। ইসলামটা আপনারা ফলো করবা, ইসলামও কিন্তু সব সলিউশন, সব অসুখের ওষুধ আছে ইসলামও। তো আপনারা যদি ইসলামটা ফলো করেন, হাদিস, এরপরে আমরার ওয়াজ মাহফিল, এরপরে আমরার যে খুতবা অয় মসজিদো ইয়ের আগে, ওগুলা হুনবা, ইয়ে করবা। ইসলামিক কিছু অনলাইনও, ফেসবুক, ইত্যাদি আছে। আমি তো টিকটক, আমি অত ইয়ে করি না, আমার অ্যাকাউন্টও নাই, কিন্তু মিডিয়া আছে, আপনারা দেখবা যে তারা কিতা কইন। ইভেন একটু আগে একটা সিস্টারে কইলা যে, না, আপনিও মনে হয় কথাটা কইছলা আমিনুর ভাইয়ে, যে ফোন কইরা যদি মায়ে কইন না, তোর বউ এটা করছে, হতা করছে, তুমি লগে লগে ঘরো গিয়া বউরে মাইর আরম্ভ করতা না, লগে লগে গিয়া বউর উপরে অত্যাচার আরম্ভ করতা না। তোমার উচিত অইলো ঘরো গিয়া আগে বুঝতা, মার লগে মাততা, বউর লগে মাততা, দেখতা কে রাইট কে রং। মা যে সবসময় রাইট অইবা এটা না, মার মাঝে হয়তো বা ইসলামের কিছু কিতা আছে, কমতি আছে, হ্যাঁ, lack of knowledge আছে, কিংবা মায় হয়তো বা বুঝরা না কিতা কররা। অনেক সময় দেখা যায় রাগের বশে তো মানষে করিলায়। তো ইসলামে কিতা কইছে, তুমি ঘরো যাইতায়, গিয়া বুঝতায় যে রাইট, মা যদি রং অইন কইতা, আম্মা, সুন্দর কইরা, উইথ রেসপেক্ট, তুমি মার লগে বেয়াদবি করতা, এটাও তো ইসলামে কইছে না। রেসপেক্ট যদি পারো না, তুমি অন্য একজনরে আনো, একজন বালা ইমামরে আনো, স্কলারের লগে মাতো, কেনে শরমাইতায়? কারণ end of the day জবাবদিহিটা তোমারই করতে অইবো। একজন মা যেমন ইম্পর্টেন্ট, ইসলামে কইছে বিয়া করার পরে মার তুমি দায়িত্ব নেও আর না নেও, মার খানি দেও আর না দেও, ইটার চেয়েও তোমার বেশি দায়িত্ব অইলো তোমার বউরে প্রোভাইড করতায়, বউর লাগি, বাচ্চার লাগি, সংসারের লাগি। মারে যদি দেখো, মানে তুমি তোমার, এটা তো তোমার লাগি, তোমার মা, তোমার ইচ্ছার থেকে তুমি করতায়, ঠিক না? আল্লায় কইছইন মার উপরে, আল্লাহ রসুলের পরে তো মার উপরে কেউ নাই। তুমি তোমার দেখতায় কিভাবে আমার মারে খুশি করতাম, কিভাবে রাখতাম, কিন্তু মার কারণে, বইনের কারণে, ভাইর কারণে তুমি বউরে অত্যাচার করতায়, এটা কোনো অবস্থায়, এটা কিন্তু একটা কমিটমেন্ট। আমরা কই না নি যে একজনরে কথা দিয়া আমরা কথা ভাঙ্গিলা, রাখা না, মন, একজনরে কথা দিয়া মন ভাঙ্গা মানে একটা মসজিদ ভাঙ্গার সমান। ইসলামে কয়, আমরা একটা মানুষের জীবনই ভাঙ্গিলাই। আমরা চিন্তা করি যে কিচ্ছু অইতো নায়, আমরা ভাইয়াইন্তর উদ্দেশ্য কইরা কই তা তারা বুঝইন না যে বউরে কিভাবে বা আলহামদুলিল্লাহ, অখনের যে জেনারেশন, তারা দেখছি আলহামদুলিল্লাহ অনেক নলেজ, অনেক বুঝে। তারে বউরেও বেলি দেয়, মারও বেলি, মার লগে যে রুড অয়, মার, ইভেন দো আফা জানো নি, একজন স্কলার একদিন কইছইন, আপনার যদি একটা জব অয় আর আপনার বউরে লইয়া যাওয়ানি লাগে, আর আপনার মা বাপরে লুক আফটারের লাগি থাকতা পারে না, লাইক কিতা করতা, বউ থাকতো নি মা বাপরে লুক আফটার, ইয়ে কইলা যে না, কিতা, হাজবেন্ডের দায়িত্ব অইলো ওয়াইফরে লগে লইয়া যাইতা, কারণ হাজবেন্ডের ইকানো তাইনের নিডস আছে, তাইনের দরকার, তাইন বিয়া করছইন বউরে তাইনের লাগি, ঠিক না? তাইনের লাগি বিয়া, কিন্তু দেখা যায় যে মা বাপ একলা, তাইন কিতা করবা? মা বাপের লাগি একজন মানুষ রাখবা, মা বাপের লাগি একজন মানুষ রাখবা, কিংবা মা বাপরে ইয়ে করকা, তাইনের আরো হুরুত্তা থাকলে তারারে জিগাউকা, তারা নি পারে লুক আফটার করতো দায়িত্ব। তারপরও হাজবেন্ডের দায়িত্ব অইলো বউরে যেনো যাইন তাইন লগে লইয়া যাইতা। বুঝছইন নি? দেখইন, আর আমরা কিতা করি, আমরা বিয়া করি বাপ মারে লুক আফটার করার লাগি। হ্যাঁ, বিয়া করি একটা ফুরিও তো তাই একটা ফ্যামিলি থাকি আইছে, তাইও তো একজনের প্রিন্সেস, হ্যাঁ, একটা বাপের প্রিন্সেস, একটা ভাইয়ের জানের টুকরা, একটা বাইচ্চারে মানষে একটা গরু দেয় না, একজন একজন একটা ছাগল দেয় না ফ্রি, কিন্তু চিন্তা করইন আপনারে ফ্রি একটা তারার মানে ঘরের একটা কিতা কয় যে একটা ছাদ তুমার আতো তুলিয়া দিলাইলো, আর তুমি ইটারে আইনা 2 দিন পরে ইগুরে একবারে ওই যে পা ফুস যে, ঘরো যে পা ফুস যে, পাও যে ফুসন, ওলা তুমরা সবে তাইরে ট্রিট করো। ইটা একটা কত অইলো নি? ইসলামের নলেজ নাই, that's why ইসলামের নলেজ থাকতে অইবো, আমরার বাংলার নলেজটা থাকতে অইবো। কিন্তু বাংলা অইলো তুমার একটা নিজের পরিচয়। ইটা আমার মা, ইন্ডিয়ানরা দেখো সবখানো বাংলাটা, তারা হিন্দি ছড়ায়, হিন্দি, তারা ভাষাটারে কিন্তু বেশি রেসপেক্ট করে। যে জাতি তার নিজের ভাষারে রেসপেক্ট করতে পারে না, মাইকেল মধুসূদন আস্তা দুনিয়ায় ঘুরে আইয়া দেশো গিয়া কইছইন যে আমার, দেশো গিয়া কইছইন যে আমার দেশই আমার শান্তি, আমার দেশই, আমার দেশের চেয়ে বড় আর কিচ্ছু নাই। সো চিন্তা করো। ওকে, তো আমি thank you, আমি বাক্কা সময় মাতিলাম, 5 মিনিট কইরা। ব্যালেন্সটা আমি চাইরাম যে আমরার ভাইয়াইন্তে ইটা তো আছে, আলহামদুলিল্লাহ, আমি যতখান কইবার কইছি, কিন্তু আমি যে মেইন আমার ইস্যুটা আছিল যে বাংলা, আপনারা সবে আর আমরার মেয়র সাহেবের কাছে আমার রিকোয়েস্ট, আপনে ইটা ভুলইন না, কারণ এক টার্ম তো খালি এনাফ নায়, আপনারে আমরা সবে ট্রাস্ট করছি, বিশ্বাস কইরা আমরা আপনারে বারবার আমরা সবাই সাপোর্ট করছইন, কমিউনিটির মেয়র বানাইছইন। এখন আপনে ইটা যদি মনে করইন যে ইবার আপনে কুনু এক্সকিউজ দেখাইয়া, অতা দেখাইয়া করইন না, নেক্সট টাইম কিন্তু আপনারে ট্রাস্ট করতে সবে ইয়ে করবা। আমি কিন্তু কইয়া ইটা জিনিসটা আমি কইরাম মানে ইয়ার মাধ্যমে। আর সেকেন্ড যেটা, ইটা আমরার এমপিরা যে ওই আমরার ভাষাটারে তুলিয়া ধরবা, আমরার যে কথাগুলারে ইয়ে করবা, ভ্যালু দিবা, আমরার কথা গিয়া পার্লামেন্টো তুলবা, আমরারে রেসপেক্ট দিবা, কমিউনিটির লাগি কাম করবা, আমরা তারারে ভোট দিতাম, আপনারা সবাই তারারে ভোট দিবা। আমার ইয়ে, বাংলা ভাষাটা আমরা চাই আবার ব্যাক আইতো। ওকে, thank you আফা। এখন আমরা মমতা চৌধুরী তাইন কইবা। না, আমি খালি বেশি নিতাম না আমিনুর ভাই আপনার সময়। আপনে পেশেন্ট অওয়ার লাগি আলহামদুলিল্লাহ। আমি কইমু বাংলা ভাষাটা কেনে বইনে কইরা খুব ইম্পর্টেন্ট। আমি একটা এক্সাম্পল দেই, 91-ও যেহেতু আমি টাওয়ার হ্যামলেটস লগে জয়েন অইছলাম as a housing officer, দেখউক্কা এত কুনু ল্যাঙ্গুয়েজ লাইন আছিল না, কুনু ইন্টারপ্রিটিং সার্ভিস আছিল না। তো আমরা যেহেতু চাচা, চাচি, বুড়া মানুষ, যারা জোয়ানও, যারা ইংলিশ আন্ডারস্ট্যান্ডিং করতা না, ওরা অফিসো যাইতা, তো ইনো কুনু সার্ভিস নাই। তো আমার ম্যানেজারে সবসময় আমারে কইতা যে, "মমতাজ, অখটাতা প্লিজ করিলাও, অখানে আমি কুচ্ছু বুঝিয়ার না, কিতা তাইন তাইন কইরা।" তো অউ ওটা জিনিস করাত গিয়া আমি একটা ডেভেলপ করছি, আমার কমিউনিটির লগে খুব ভালা একটা রিলেশনশিপ অইছে। আমি এখনও আমি মাততে কেনে আমি খুশি, আমি খুব রিওয়ার্ড পাই, তাইন তাইন আমারে পাইলে সবসময় দোয়া করইন আমার লাগি। বাট এখন আমি ওটা কইতাম চাই আমিনুর ভাই যে মনো করো ইম্পর্টেন্ট কিতা লাগি আমরার ল্যাঙ্গুয়েজ ইম্পর্টেন্ট। আইজ হসপিটাল যাও, ডাক্তরে যেহেতু কথা কয়, একটা বয়স্ক মানষর লগে বুঝাইয়া একটা অসুখ অইলো, সাপোজ আমার এর ক্ষেত্রে গিয়া নানি বাংলা ভাষাটা ইম্পর্টেন্ট। যেখানেও যাইবায়, অফিস আদালতে যাইবায়, ডাক্তরো যাইবায়, তুমি কমিউনিটি একটা জিনিসো গেলে বুঝাইয়া কইতে অইবায়। আর বাইচ্চাইন্তরে না, ঠিক আছে, বাইচ্চাইন্তর ক্ষেত্রে আমি আইয়ার বইন, বাইচ্চাইন্তর লাগি কেনে ইম্পর্টেন্ট, একটা অইলো mother tongue language. আমরা যেলা আমার মা বাপ তাইন তাইন আইছইন in the 80s, in the 70s, তাইন তাইনর লগে আমরা সব সময় কথা কইছি বাংলায়, বুঝছো নি? স্কুল তনে গিয়া, yes, with respect, with due respect. আমরা ঘরো গেছি, গিয়া আমরা হোমওয়ার্ক করতাম, ইতা তো তাইন তাইন কুচ্ছু জানইন না, আমরা তো নিজে নিজে আমরা ইয়ে করছি, বুঝলা নি আমিনুর ভাই? আমি হউ ইয়র সময়কুর কথা কইয়ার। তে এতো আমরা আম্মা আব্বার লগে আমরা ইংলিশে কথা কইছি নি? সব সময় খানি খাইতাম, নমাজ পড়িলাও, এখন ঘুমাই যিতায়, ও ইতা তো বাংলায় কইরা। তো আমরা তো ইংলিশে কই না। এখন অইছে কিতা, আমরা যে অউ জেনারেশন আইছি, আমরা তো fluent in English, আমরার বাইচ্চাইনও fluent in English language. So এখন তারা কিতা করইন, আইয়াউ, "মাম, আই'ম ব্যাক, মাম, আমি আইছি।" তো আমরা তো কইয়া দেই, পয়লা ঘরো ঢুকবার আগে কিতা কইবায়? "আসসালামু আলাইকুম।" কইবায়, "আম্মা বালা আছো নি?" তো একটা মায়া দিবায়, আইয়া বইবায়। তো বাইচ্চাইন্তর লগে রিলেশনশিপ কেনে বইনে কইছইন ইম্পর্টেন্ট, মহব্বত। কারণ তারার মাঝে একটা সেম ল্যাঙ্গুয়েজে তারা যে সময় কনভারসেশন করে আর কি, একটা স্ট্রং একটা বন্ডিং হয়। এই সময় দেখা যায় তারা মায় কিতা কয়, ওই জিনিসটা বুঝে আর হুনার চেষ্টা করে। আর যে সময় যে কমিউনিকেশন একটা ব্যারিয়ার, আমি মনে করি আমার ফুয়া ইংলিশ মাতে, বাংলা মাতে, কাম নাই, এগুলো মাতবার গিয়া বুঝতো আর ওটা রুড হইব। দে হইতো না। না, হইতো না। জি অয়, আর ওটাও করবা, আমি ওটা করি আর কি, আপনেও করইন হয়তো। আমি ডকুমেন্টারিজ আমার বাইচ্চাইন্তরে লইয়া বইয়া দেখি অ্যাবাউট বাংলাদেশ, অ্যাবাউট, মনে তো সব সময় নানি আমি প্রোগ্রামগুলা তারাও ইন্টারেস্টেড থাকইন। এই যে গজল বাংলায় যে রমাদানর সময় আছে, সব সময় আমি তারারে ওটা ইয়ে করি, তারা ইতা বাংলা সব জিনিস হুনইন। আমি খুশি আছি আমিনুর ভাই আপনার উপরে যে আপনে কমিউনিটি একটা, আর আমরার আব্দুল্লাহ ভাই, আপনারা খুব খেয়াল করইন জানইন নি। আমি আপনারার লাগি দোয়া করি, আরও বইনাইন্তেও দোয়া করইন। আপনে সব সময় আপনে নিউজটা আপনে correctly, truth, honestly আপনে দেইন। ইয়ে আপনে, আমরা খুব খুশি, আমরা আপনার লাগি দোয়া করমু, দুনিয়া আখেরে আপনারারে আল্লায় বালা করউক্কা। আমিন, আমিন, আমিন। আসসালামু আলাইকুম। আজকে যে মেসেজটা আমরার দুই বইনে এখানো দিছইন, মেইন মেসেজটা অইলো গিয়া আমরা টাওয়ার হ্যামলেটসর কাউন্সিলর গেছে এবং অলসো লোকাল যে এমপি অকল আছইন তারার গেছে, যারা নেতৃস্থানীয় মানুষ অকল আছইন, ভাই বইন অকল তারার গেছে। আমি আমার পক্ষ থাকিয়া কইরাম, আমার বইনাইন্তে যেটা কইছইন, এই টাওয়ার হ্যামলেটসো আগে যে সময় আমরার কাউন্সিলর এনাফ আছলা না বাঙালি, মেয়র আছলা না বাঙালি, এমপি আছলা না বাঙালি, হউ সময়ও দেখা গেছে এই টাওয়ার হ্যামলেটসো বাংলা ল্যাঙ্গুয়েজ আছিল। কিন্তু এখন দুঃখ অইলেও সত্য, দেখা যার আমরার মেয়র আছইন, আমরার এমপি অকল আছইন, আমরার এনাফ কাউন্সিলর অকল আছইন, এনাফ লিডার্স অকল আছইন, এর বাদে দেখা যায় বাংলা ল্যাঙ্গুয়েজটা কাট অই যায়। ইটা আসলে শরম। তো আমি আমার রিকোয়েস্ট করমু, বর্তমান কারেন্ট যে কাউন্সিল আছইন, মেয়র্স আছইন, যেরাও আছইন, প্লিজ আমরার এই মাদার ল্যাঙ্গুয়েজ, যেটা শুধু খালি বাংলা ল্যাঙ্গুয়েজ নায়, সোমালি ল্যাঙ্গুয়েজ কউক্কা, আফ্রিকান ল্যাঙ্গুয়েজ কউক্কা, অন্যান্য দেশর যে ল্যাঙ্গুয়েজ আছে, মাদার ল্যাঙ্গুয়েজ যেটা, এই ল্যাঙ্গুয়েজটা আপনারা বেক আনুক্কা। আর এই ল্যাঙ্গুয়েজটা একজন মার ভাষা জানা, শিক্ষা করা, ইটা দরকার। আমরার বাইচ্চাইন্তে যেন ঘরো শিখবা, কত শিখবা, কারণ আমি বর্তমান জেনারেশন যেরা সব ইংলিশ মাতইন, মা বাপে ইংলিশ মাতইন, প্যারেন্টস ইংলিশ মাতইন। আমরার মা বাপ যেরা, আমরার দাদা দাদি যেরা এই দেশো আগে আইছলা, তারা বাংলা মাততা, আমরা বাংলা মাত শিখতাম পারছি ঘরো। কিন্তু বর্তমান যে জমানাত অখন কইছে, আমরার যে জেনারেশন আছে, তারা সব ইংলিশ মাতইন, বাইচ্চাইন্তে অটোমেটিকলি ইংলিশ শিখবা। সো প্লিজ আমার রিকোয়েস্ট থাকবো, একলিস্ট যদি তারা সাপ্তাত নাইলে যদি 2 দিন গিয়া এই 2 ঘন্টা করি করইন, ডেইলি যদি না অয়, সাপ্তাত যদি 2 দিনও করইন, আপনারা ক্লাস 3 দিন যদি করইন, কিছু কিছু জাগাত যদি একলিস্ট প্রত্যেকটা ওয়ার্ডো যদি একলিস্ট কইন, আমি দুইটা জাগাত আমি সেন্টার করমু, যে সেন্টারো এই বাংলাটা স্লোলি স্লোলি আপনে শুরু করউক্কা। আছে। সেন্টার যখন আমরার আছে, প্লিজ এগুনতারে আপনারা রিওপেন করউক্কা। আর কমিউনিটির লাগি ইটা যদি আপনারা ইনভেস্টও করইন, এই কমিউনিটি সার্ভিসর লাগিয়া ইটা আপনারা ইনশাআল্লাহ হেল্প অইবো ফিউচারর লাগি। So thank you আপনারা। Thank you আপনারা যেরা দেখছা এই ভিডিওটা, আপনারা সকলে জাজাকাল্লাহ খাইরান, thank you. আমি আগেইন আমরার সিলেটি অনলাইন সহ আমরার সব পেজ থাকি আপনারারে thank you, মুবারকবাদ জানারাম, জাজাকাল্লাহ খাইরান। প্লিজ আপনারা এই মেসেজটা শেয়ার করি দিয়া, যাতে মেয়রর গেছে, এমপির গেছে, কাউন্সিলর গেছে, লিডার্স অকলর গেছে এই মেসেজটা যায়। আমার রিকোয়েস্ট থাকবো আপনারা শেয়ার করি তারার গেছে নিয়া পৌঁছাইয়া দিবা। Thank you, জাজাকাল্লাহ খাইরান। ভুল ত্রুটি অইয়া থাকে কুনু মাতর মাধ্যমে, প্লিজ আমরারে মাফ করি দিবা। আমিন। আসসালামু আলাইকুম রহমতুল্লাহ বরকাত।